올바른 기침 요령 물어보시는데 우리 코로나 때 홍보가 많이 됐어요. 그래서 어떻게 기침하는 거예요? 보통은 그러니까 가린다. 마스크 쓴다. 마스크가 없으면 본인 손으로 가린다. 안 되면 이렇게 옷으로 가린다. 그렇죠? 근데 옷으로 가리는 걸 권유하는 이유는 본인 손에다 하면 또 본인이 또 몸을 건드리니까 그러지 말고 옷으로 하자. 자, 그런데 입장 바꿔서 여러분들께서 무인도에 산다. 그럼 막 하셔도 돼요. 그렇죠? 남한테, 그러니까 이렇게 하라는 이유는 뭐냐면 남한테 피해를 안 주자기 위해서 분산시키지 않기 위해서 하자는 거죠. 솔직히 말하면 자기를 위해서는 솔직히 말하면 여기다 막 기침하셔도 상관없으세요. 그러니까 이거는 남을 위하는 배려의 자세로 하자. 제가 뭐 굳이 권한다면 사람이 있다면 고개를 돌리고 입 앞에 계신다면 고개를 돌리고 좀 손으로 막건 아니면 옷으로 막건 아니면 이걸로 막건 하여튼 막은 다음에 기침하신다면 다른 분한테 굉장히 예의 바른 행동이 되지 않을까 생각이 듭니다.